Nice. How are I you? I am super Pragati garu. మీరు ఎలా ఉన్నారు? Super, super. How are you? So, ఏంటి విశేషాలు? Awesome. I don't know, like, I admire you so much. I like you so much. నేను Oh. ఇప్పటి వరకు మాక్సిమం మన సెలబ్రిటీస్ ని ఇంటర్వ్యూ చేసా, బట్ మిమ్మల్ని నేను ఎప్పుడు మిస్ అవుతా వచ్చాను. అండ్ ఐఎమ్ లైక్, ఐ డోంట్ నో, నా బుర్రలో క్వశ్చన్స్ కూడా ఆ నేమ్ లో అన్ని ఎగిరిపోయాయి మిమ్మల్ని చూడగానే. Oh. Nice, nice. Thanks, Ma. Thank you Awesome. so much. Well, As usual, Gane, you are like always well dressed, well ready, like, photo ready ever. thank you. So Thank so you. చెప్పండి, ఈ కోవిడ్ సిచ్యువేషన్, ఈ క్వారంటైన్ లైఫ్ ఇస్ ఎవ్రీథింగ్ ఆల్ న్యూ ఫర్ అస్. సో ఎలా Yes. గడిచిపోయాయి ఈ లాక్డౌన్ టైం అంతా కూడాను? ఏం చేశారు? ఐ నో దర్ లాట్ ఆఫ్ పోస్ట్ ఆన్ యువర్ ఇన్స్టాగ్రామ్ దానికి సమాధానం, బట్ మీ మాటల్లో తెలుసుకోవాలని ఏం చేశారు? హలో, స్టక్ అయిపోయిందేంటి? నో, నాట్ టుడే బాబా, ప్లీజ్ నాట్ టుడే. ట్రియన్ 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 తిరుగుతుంది ఆ ప్రగతి గారి ఫేస్ మీద. You hear me? Audible? Yes. Yes, Okay. absolutely. Yeah. Yeah, as I said again, quarantine has been very helpful for me in terms of a lot of things. ఏమంటే in this kind of this amount of time I've never spent with my children. That's the first thing I would say. And of course on myself, ఇంత టైం నాకు నేను కూడా స్పెండ్ చేసుకునింది లేదు. యాక్చువల్ గా అన్నోయింగ్ గా మనము ఎంత బిజీ అయిపోతామంటే మనకి మనమే టైం లేకుండా అయిపోతాము. బట్ యా దిస్ క్వారంటైన్ అంటే నేనేంటి, నా ఫ్లాస్ ఏంటి, ఎక్కడ టెంపర్మెంట్, బికాస్ యూఆర్ విత్ యువర్ లవ్డ్ వన్స్, వీఆర్ లాక్డ్ ఇన్ వన్ ప్లేస్. సో మన టెంపర్మెంట్ ఏంటి, మన మన బిహేవియర్ ఏంటి, నా తప్పులు ఏమున్నాయి, సో వాట్ ఐమ్ ఐ గుడ్ ఎట్, వాట్ ఐ కెన్ బి బెటర్ ఆఫ్, సో ఆల్ దీస్ థింగ్స్ ఇవన్నీ ఆలోచించుకోవడానికి ఐ థింక్ దిస్ హెస్ బీన్ అ వెరీ వండర్ఫుల్ థింగ్. హౌ కెనాట్ యూ బీ లేజీ? నెక్స్ట్ ఏ సినిమా చూడాలి, సిరీస్ అయిపోయాక నెక్స్ట్ ఏది మొదలు పెట్టాలి, నెక్స్ట్ ఏది తినాలి? దిస్ ఇస్ వాట్ ఆల్ ఐ కుడ్ డూ ఇన్ ద లాక్డౌన్. With me, I'm generally a little hyper person. I just can't sit in one place kind of a person. So when I'm made to sit here, so I was seeing the possibilities. Of course, first maid's job, ఫస్ట్ అది అకష్టం అవ్వడానికి ఒక 10 రోజులు పట్టింది. నేను ఇల్లు ఊడవడాలు, తుడవడాలు, మాపింగ్, బాత్రూమ్ క్లీన్, వెసల్స్, కుకింగ్, ఆల్ దిస్. ఇప్పుడు అది అడ్జస్ట్ అవ్వడానికి ఒక 10 రోజులు అయింది. ఆ తర్వాత ఈ మధ్యాహ్నం వరకు ఈ పని సరిపోతుంది. ఆ తర్వాత ఏంటి అని ఆలోచిస్తే, అండ్ ఐ డోంట్ స్లీప్ ఇన్ ద ఆఫ్టర్నూన్స్, అండ్ ఆ మధ్యాహ్నం నాప్ ఈస్ సంథింగ్ ఐఎమ్ నాట్ యూస్ టు. So next thing ఏంటి, and then slowly then I got into some series. I definitely watched some very good series like Queen of South and Money Heist. కొన్ని చూసాను, and some Hindi also. So and then again evening I started getting to my workout. I have a friend of mine who's a neighbor friend, Parvati, and she is also completely into fitness. So I got motivated, and we both motivate each other, and then we work out every day. So అలా టైం పోయింది. ఇంకా ఇట్ కేమ్ టు అన్ ఎక్స్టెంట్, ఎలాగంటే ద ఎంటైర్ డే ఈస్ సో ఆక్యుపైడ్ దట్ ఐ హావ్ నో టైమ్ ఎట్ ఆల్. లైక్ ఓకే రేపు మళ్ళీ ఇది ఉంది కదా, ఇది ఉంది కదా అంటే నాకు డైరీ ఫుల్ లాగా మై ఎంటైర్ డే వాజ్ సో ఫుల్, ఐ హ్యాడ్ నో టైమ్ ఎట్ ఆల్. Probably, Pragati garu, you're the only person in this whole 4 months of lockdown I heard that I am busy. I am really busy, trust me. I am so busy. I never knew I was that a good cook. I never knew nijanga if I put my foot down, I am this aggressive with my workout. And I never knew I can be a better mother. I never knew I can I never knew, like, I was a good friend to my friends. I could mend my relationships. I mean, there's so much nice happened to me. This lockdown has been truly helpful to me. At least to me, yes.
Okay, of course. I only major factor is financial, not having work. Yeah, that is always there. A pinch definite గా ఉంది. కానీ కీపింగ్ ఆల్ దట్ సైడ్ ఏమంటే మనం దాని గురించి ఎక్కువ ఆలోచించడం మొదలెట్టే ఈ మంచి విషయాలన్నీ నేను కోల్పోయేదాన్ని. సో అది తీసి పక్కన పెడితే ఇఫ్ ఐ సీ ఎస్ ఐఎమ్ ఎక్స్ట్రీమ్లీ హ్యాపీ ఫర్ దిస్ బ్రేక్ బికాస్ ఐ లెర్న్డ్ అ లాట్. దిస్ ఇస్ రియల్లీ హెల్ప్ మీ టు లెర్న్ అ లాట్ ఆఫ్ థింగ్స్. నన్ను నేను ఇంప్రూవ్ చేసుకోవడానికి అన్ని విధాలుగా మెంటల్ గా ఫిజికల్ గా దిస్ హెస్ బీన్ హెల్ప్. awesome lot of realizations అవ్వమన్న విషయం తెలిసింది. బట్ ఏది ఎక్కువగా ఎంజాయ్ చేశారు మీరు అంటే బీయింగ్, బికాస్ ఇప్పటి వరకు మీకు ఇంత మదర్హుడ్ ని ఎంజాయ్ చేసే ఛాన్స్ ఇప్పుడు తప్పితే ఇంతకు ముందు దొరకలేదు అన్నారు. సో కుకింగ్ ఎక్కువ ఎంజాయ్ చేశారా, పిల్లలతో టైం స్పెండ్ చేయడమా, లేకపోతే వర్కింగ్ ఆన్ యూ అండ్ యువర్ నైబర్ టుగెదర్ అదా? సో I should say, see, everything I enjoyed because ఎవ్రీథింగ్ వాజ్ లైక్ నాకు ప్రెషర్ లేదు. ఇది ఈ టైంలో ఫినిష్ చేసాలి, ఇది ఈ టైంలో ఫినిష్, అలాగా నాకు లిమిట్స్ లేదు. అలాంటప్పుడు వాట్ ఎవర్ ఐ వాజ్ డూయింగ్ ఐ వాజ్ ఎంజాయింగ్ అండ్ డూయింగ్. ఐ కెనాట్ ప్రిసైస్లీ, ఐ డెఫినెట్లీ started enjoying everything. I mean, in terms of cooking, in terms of cleaning the house, in terms of spending time with the children. I've become more ఇంకా ఇలా అయిపోయాను నా పిల్లలతోటి. I'm more like ragging them all the time behind them and irritating them and having fun. And so really I kind of everything, my workouts though I went full to అసలు వేరే లెవెల్ ఓన్లీ. I didn't expect if I can do, I think anyone in this world can do, because I'm generally, I always had a feeling, not a lazy person, but చేద్దాంలే కొంచెం ఇది ఉండేది. బట్ నౌ I've become more aggressive in anything I do. Yes. Awesome. Especially have to talk about this is me dance workouts. Yeah. You are truly telling, heartful ga cheptunanu, you're one inspiration to all moms out there. Yes. Like yeah. That's probably which is aggravated ఇంకా చేయాలి అనేది, because I've seen lot of women on Insta. I was not this active in social media earlier, but the more I started interacting, the more I started posting, I've seen a lot of women coming up to me and telling, you're such an inspiration, it's such a, mimmalni choose inka motivate 40 plus lo unnappudu when you're doing so much, it's so inspiring. Being a 25 unna nenu I'm not able to do, looking at you I'm getting inspired, I want to do. I feel that's a nice factor. And another thing I've realized is mana south lone 40 anagane it is like considered as life is over. But if you see mana north lo kani anywhere abroad, if you see 40 is when you actually start living your life started at that time, because అప్పటికి ఫినాన్షియల్ ఒక వాట్ జాబ్ యు ఆర్ ఎట్, ఒక అన్ని సెటిల్ అయిన ఒక పొజిషన్, వెదర్ ఇట్ బి పర్సనల్, వెదర్ ఇట్ బి ఫినాన్షియల్, వెదర్ ఇట్ బి మెంటల్, వెదర్ ఇట్ బి ఫిజికల్, యు ఆర్ ఎట్ అ వెరీ స్టేబుల్ పొజిషన్. అలాంటప్పుడు యువర్ డెసిషన్ మేకింగ్ ఈజ్ మచ్ వైజర్. వాట్ ఎవర్ యు ఆర్ డూయింగ్ ఈజ్ గుడ్ ఫర్ యూ. ఇలాంటి ఒక వైస్ సిచ్యువేషన్ లో ఉన్నప్పుడు ఈజ్ వెన్ యాక్చువల్లీ యూ స్టార్ట్ ఎంజాయింగ్ లైఫ్. I feel that is something మన సౌత్ లో కొంచెం ఇంకా they need to upgrade on that. And I feel if I could be a small part to be inspiring women out there, telling no, please live your life, there's nothing wrong, it's living your life is what దేవుడు మనల్ని బతకడానికి పంపించాడు, కానీ బాధ్యతలు ఇవ్వడానికి బాధ్యతలు మనం తీసుకున్నాం. God has sent us to live our life. So first మనం ఉంటే జాన్ హై తో జాన్ హై, if you are alive you can see the entire world. So first take care of yourself, the entire world is yours. Especially being a woman, being the head of the family, because a woman runs the house technically. Correct. How much ever man can bring, but again the entire ambience of the house, happiness kani oka sorrow kani edaina kani depends on a woman. I think a woman needs to be more happy, more healthier, more wiser, and in every which way, to be inspiring children, to be inspiring husband, to be having a happy home. Basically illu santoshanga undali ante it all depends on a woman. And I feel
that is inspiring a lot of women out there. And if I could be a part of it, definitely I'm very happy about it. Trust me, you are definitely, because as soon as I said అమ్మకి చెప్పా అమ్మ నేను ప్రగతి గారిని ఇంటర్వ్యూ చేస్తున్నాను ఫైనలీ అంటే ఫస్ట్ థింగ్ షీ కేమ్ అప్ అండ్ షీ సెడ్ వాస్ తన డాన్స్ వీడియో చూసావా నువ్వు ఎంత బాగా డాన్స్ చేసావు. ఐ వాజ్ లైక్ మరి చూసావు కదా నువ్వేం చేస్తున్నావు మొదలు పెట్టకుండా అంటే నాకు when she can do you can do అమ్మా you should start doing it ఇన్స్పిరేషన్ అంటే ఓకే స్టార్ట్ చేద్దాం నువ్వు నేను కలిసి అని తెలుస్తుంది that she wants to do it came from you ఆ ఇన్స్పిరేషన్ అనేది you bought that కానీ నాకు ఒక డౌట్ ఏమనిపిస్తుంది అంటే aren't you scared of those bad judgments అంటే ఇప్పుడు that will always be there. Yeah, 200%. You're judged because, see, not everyone comes from a good background. Not everyone is raised by good parents. కొంతమంది ఉంటారు, బట్ 90% ఆఫ్ పీపుల్ లెట్స్ ఫోర్గో ద నెగటివ్. ఇప్పుడు ఈ లాక్డౌన్ మూలంగా చెడేంటి అని నేను ఆలోచించుకుంటూ కూర్చుని ఉంటే ఇంత మంచి నేను మిస్ అయ్యేదాన్ని. అలాగే ఇప్పుడు నాకు ఇలా వచ్చే ఒక 100 కమెంట్స్ లో ఆ 10 కమెంట్స్ చెడ్డగా వచ్చే, వీళ్ళేంటి ఇలా మాట్లాడారు అని నేను అనుకుంటూ ఉంటే ఆ 90 కమెంట్స్, ఆ 90 వచ్చిన కాంప్లిమెంట్స్ నేను మిస్ అయిపోతాను. సో ఐ థింక్ దట్ డజంట్ మేక్ అ డిఫరెన్స్, బికాజ్ ఏనుగు వెళ్తూ ఉంటుంది, కుక్కలు మొరుగుతూ ఉంటాయి. యూ షుడ్ నాట్ టేక్ ఇట్ టు కన్సిడరేషన్. సో when you know you're doing right, I think there is no look back. You should never look. అలాంటి చిన్న విషయాలకి లొంగితే you can never reach heights. ప్రతిదానికి కిందకి చూసుకుంటూ మనం పైకి ఎక్కలేము. సో విచ్ ఇస్ టేకింగ్ యూ అప్, వాటిని చేతిలో పట్టుకుని మనం పైకి వెళ్ళాలి, కానీ కిందికి లాగే వాళ్ళని మనం చూడడం డజంట్ టేక్ యూ అప్. ఇట్ డజంట్ ఇట్ షుడ్ నాట్ ఎఫెక్ట్ యూ యాక్చువల్లీ, బికాస్ యూ నో వాట్ యు ఆర్. నువ్వు చేసేది కరెక్టా కాదా, నువ్వు చేసేది మంచా చెడా అని నీకు ఒక అవగాహన ఉన్నప్పుడు ఐ డోంట్ థింక్ దట్ షుడ్ బి కన్సిడర్డ్ అట్ ఆల్. Awesome. This is definitely like nice mom talk. It is friendly, happy mom talk. Oh, thank you. Thank you. But in that నుంచి I wanted to ask some other questions, కానీ ఇప్పటికీ కనీసం ఒక 10-12 మంది అడిగేశారు. Everywhere this is the talk about your hair. You have such beautiful hair. Thank you. I have personal. No, I'll join the club. Oh, wow. Good job. So, ఎంత కష్టం అంటే ఇది ఒక బాడీ గార్డ్. తినడానికి వెళ్తే ముందు ప్లేట్ లో అదే ఉంటది, ఎక్కడ కూర్చున్నామంటే ముందు అదే కింద కూర్చొని నెక్ ఇలాంటి ఇన్ని కష్టాలు ఎలా పడుతూ ఎలా మెయింటైన్ చేస్తున్నారు లాంగ్ హెయిర్? ప్లీజ్ గివ్ మీ సమ్ మోటివేషన్. See, with me, it's all about oil. I am that old school when it comes to hair maintenance, skin maintenance. ఏదైనా కానీ పెద్దోళ్ళంతా ఊరికే చెప్పలేదు నూనె పెట్టుకో అనేది. అండ్ చాలా మా అమ్మ ఎప్పుడు ఒక మాట అనేది, అందము అనేది రోజు అందంగా ఉంటే అందం అవ్వదు, బికాజ్ రోజు అలాగే ఉంటే ఇంకా అందం ఏం కనిపిస్తుంది. అందం అనేది దాచుకొని భద్రంగా దానికి చేయాల్సిన సేవలు చేసుకుంటూ ఎప్పుడైనా ఒక పెళ్లికి పబ్బానికి ఒక ఫంక్షన్ అని అన్నప్పుడు నువ్వు అందంగా తయారై వెళ్ళావునంటే దానికి ఒక అందానికి ఒక మర్యాద ఉంటది. రోజు అందంగా ఉండాల్సిన అవసరం ఏముంది? సంథింగ్ షీ టోల్డ్. అది నాకు అప్పుడు చిన్నప్పుడు చాలా స్ట్రాంగ్ గా పడింది. సో ఐ ఆల్వేస్ ఇంట్లో అని జనరల్ గా నేను జడ ఎప్పుడు ఆయిల్ పెట్టుకొని జడ వేసుకుని వెరీ ఐఎమ్ పర్సన్. నాకు మేకప్ సూట్ అవ్వదు ఇన్ టర్మ్స్ నాట్ అలర్జీ టైప్స్, బట్ ఐ హ్యావ్ అ ఫీలింగ్ నాకు మేకప్ వేస్తే ఐ లుక్ మోర్ ఇంకొక మనిషిలా కనిపిస్తాను, నాకు సూట్ అవ్వదు అని ఒక ఫీలింగ్. సో స్కిన్ అఫ్ కోర్స్ యూ హ్యావ్ టు టేక్ కేర్ ఆఫ్ యువర్ స్కిన్. సో అలాంటి చిన్నవి కొంచెం జాగ్రత్తగా చూసుకుంటాను నేను. ఐ థింక్ somewhere that my mother's words have been very helpful to me. నేను మా అమ్మ మాట విన్నాను, అందుకని నా జుట్టు నా మొహం కొంచెం జాగ్రత్తగా ఉంచుకోగలిగాను. అమ్మ మాట వినాలి. పిల్లలు అవుట్ దేర్ ఏమన్నా హెయిర్ టిప్స్ కావాలి అని అడిగిన వాళ్ళందరికి కూడా ఇదే టిప్. ఇంట్లో అమ్మ చెప్పే మాట ద ప్రాబ్లమ్ ఈజ్ అమ్మలు పెట్టుకోవట్లేదు, అది ప్రాబ్లము. చాలా మంది ఏంటంటే ఇప్పుడు మనం పిల్లలకి అబద్ధం చెప్పకూడదు అంటే ఫస్ట్ మనం చెప్పకూడదు.
నువ్వు నూనె పెట్టుకోవాలి వాళ్ళకి చెప్పాలంటే ముందు మనం పెట్టుకోవాలి. ఎనీథింగ్ దట్స్ అ లాజికల్ పాయింట్. పిల్లలు వినరు, పిల్లలు చూస్తారు. సో వాట్ దే డూ వాట్ వీ డూ, they will not do what we tell them. So you need to be very, ఏదైనా పిల్లలకి మనం ముందు చెప్పే ముందు you should make sure you are doing it, you are following it. ఇప్పుడు నేను పిల్లల్ని హెల్త్ కాన్షియస్ గా ఉండమని నేను చెప్పాలి అంటే ఫస్ట్ దే షుడ్ సీ మీ హెల్త్ కాన్షియస్, దట్స్ వెన్ దే డూ. నేను నా ఇష్టానికి చేస్తూ ఇఫ్ ఐఎమ్ ఆస్కింగ్ దెమ్ టు డూ, దే థింక్ వాట్స్ రాంగ్ విత్ దిస్ లేడీ. అండ్ సో ఎనీథింగ్ ఇట్ కమ్స్ ఫ్రమ్ దెమ్. If parents do, they will do. Yes. And also another question is, I know, and I gone through me kon interviews avi anta chustuntini. I always keep following you, I always stalk you anamata. So you been a big foodie literal ga. I think meeku shooting ante తినడానికే అలా ఏం లేదు. no బయట షూటింగ్స్ and all I don't eat. I'm not a food. Initial of your teens. Yeah, that time, that yes, when I started as a hero, baboy ammo, you're telling those days, oh my god. Okay, when I started my career, yes. Yeah, it was nothing but food. As me maatalo na cinema starting poster lo okalaga ending poster lo okalaga unde vallu. Ask me about it. What a terrific experience that was, because see, I don't come from cinema background, and you know it was not, my mother was like into fitness, so she was not an educated woman. My mamma chadukunnavadu kaadu. And it was just me and my mother. I was raised by a single mother. My father passed away when when I was a child. So only we both, and naku ammaki just 16 years of age difference. It's literally we grew up together anamata. So alanti oka situation lo I was the boss of the house. I was like a boy of the house, and food and all, my mother was an amazing cook. సో అలా తినడం, శుభ్రంగా ఏదో అందరు రౌడీజం చేసుకోవడం, ఆడుకోవడం, ఇంటికి ఏమైనా కావాలి సైకిల్ వేసుకుని వెళ్ళడం, తేవడం. ఐ వాజ్ దట్ కైండ్ ఆఫ్ అ పర్సన్. అండ్ సడన్లీ ఐ గెట్ ఇన్ టు ఫిల్మ్స్. మనకి మామూలుగా ఒక బ్రేక్ఫాస్ట్ అని అంటే మనకి ఏదో ఇడ్లీ చేస్తారు, లేకపోతే 2 దోశలు వేసిస్తారు, ఏదో ఉప్మానో ఏదో ఒక్క రెసిపీ, ఐ మీన్ ఒక ఐటమ్ చేస్తారు, అయిపోతుంది. షూటింగ్కి వెళ్తే ఇంత పెద్ద క్యారేజ్ వచ్చేసేది, అందులో ఇడ్లీ, దోశ, పూరి, వడ. అవి లైక్ అర్రే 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 అర్రే. అప్పుడు మనము 16 ఏళ్ళు. ఐ వాజ్ లైక్ అర్రే, ఫుడ్ అంటే ఇదా, మనం మంచి తినే వయసు. శుభ్రం కూర్చున్నానంటే ద ఎంటైర్ థింగ్ ఐ యూస్ టు మొత్తం అవగొట్టేసేదాన్ని, తింటూనే ఉండేదాన్ని. క్యారేజ్ అయిపోయేది. మళ్ళీ మధ్యలో ఏది ఈ కొబ్బరి నీళ్ళని, చెక్కుడీలని, స్వీట్స్ అని, మళ్ళీ అవి తినేదాన్ని. మళ్ళీ లంచ్, మళ్ళీ చూస్తే మటన్, చికెన్, ఫిష్, ప్రాన్స్, మళ్ళీ తిను. అసలు అంటే షూటింగ్ లో అందులో నచ్చేది ఏదైనా తినమని పెడుతున్నారు కానీ మొత్తం తినమని పెడుతున్నారని నాకు ఆ ఏజ్ లో తెలియలేదు. డైరెక్టర్ గారు అనేవారు, భాగ్యరాజ్ గారు, హీ యూస్ టు టెల్, సెట్ లో ఎంటర్ అయితే ఏదో తింటూనే కనిపించేదాన్ని. ఆయన చూడే, చెప్పండి రా పిల్ల, వాళ్ళ అమ్మకి ఫోన్ చేసి చెప్పండి, వాళ్ళ అమ్మని రమ్మనంటారా బాబా, పిల్లని రా తింటానే ఉంది, హీరోయిన్ రా బాబా పిల్ల, వచ్చిన దగ్గరికి ఇప్పటికి చూడరా డబుల్ అయిపోయింది. అలాగా, దట్ వాజ్ వన్ ఏజ్, దట్ ఇన్నసెన్స్. యా, I was very raw. I was not trained. I was not meant. Ante cinema ki నేను రాలేదు. Opportunity వచ్చింది, I just walked in అంతే. So I was not prepared for cinema at that point of time. అసలు వాట్ వాజ్ యూ, అంటే మీకు ఏం అవ్వాలనుకుంటారు మీ లైఫ్ లో? దిస్ యాక్టింగ్ వాజ్ అ సర్ప్రైజ్ ఫర్ యూ, కానీ అసలు ప్రతి ప్లాన్ ఏముండే? లైక్ ఎవ్రీ గర్ల్ హ్యాస్ దిస్. Yeah, I wanted to be a police. I always wanted to be. Yeah, I wanted to. Kakapothe, I was not that good in. I was not that good with studies, so I don't know how far I could have accomplished. But yeah, I always wanted to be police. అదేంటో నాకు చాలా ఇన్స్పైరింగ్ గా ఉండేది. అండ్ ఐ ఆల్వేస్
నన్ను చూస్తే భయపడాలి వాజ్ ఆల్వేస్ దేర్ ఇన్ మీ. రెస్పెక్ట్ ఇవ్వాలి, లేసి నిల్చోవాలి. వావ్, భయపడాలి అంటే మళ్ళీ ఇట్స్ నాట్ దట్ మనల్ని చూసి వామ్మో అది వచ్చింది అలా భయపడడం కాదు. జనరల్లీ దట్ పొజిషన్ వాట్ వి అచీవ్ ఇన్ లైఫ్ షుడ్ గెయిన్ రెస్పెక్ట్, యాజ్ యూ సెడ్ అగైన్, యా. Absolutely. Awesome. Great to know that. So we have a question. Manch question adigaru. Sonu asked this. Do you recommend other moms in your age group to come into movies? How much women empowerment is needed in South India? Wow, that's a nice question, yeah. Soni. Yes. See, definitely it is not coming into films. Being an actor need not be specified with the age at all. To be precisely no. Because I started playing a mother when I was 24. So it's not about the age, what work we are doing, whether we are good at it or not. ఇప్పుడు మనము నేను ఇప్పుడు కూర్చొని నేను ఇదవ్వచ్చు అదవ్వచ్చు అనుకోవడం వేరు, కానీ నాకు ఆ కెపాసిటీ ఉందా లేదా ముందు మనకి we should not make a joke of ourselves. First we should know whether what we are capable of, what we are meant to. ఇప్పుడు కొంతమంది they are very good, one person can be very good as a lawyer, one person can be a very good teacher, one person can be, so mana personal abilities, manam what are we good at mundu we should realize before someone telling us. మనకే తెలుస్తుంది, we are the better judge to us than anybody else. True. సో ఆ ముందు ఆ అవేకనింగ్ ఇన్ ఎవ్రీ ఉమెన్ హ్యాస్ టు కమ్, వాట్ దే ఆర్ గుడ్ ఎట్, దాన్ని ఇంకా గ్రూమ్ చేసుకుంటూ వెళ్ళాలి. ఇట్స్ నాట్ జస్ట్ అబౌట్ యాక్టింగ్. యాక్టింగ్ కి స్పెసిఫిక్ గా చెప్పాలంటే, యాజ్ ఐ సెడ్, దెర్ ఈస్ నో ఏజ్ లిమిట్ ఫర్ గెటింగ్ ఇన్ టు యాక్టింగ్. ఎనీ వన్ ఎట్ ఎనీ ఏజ్ కెన్ గెట్ ఇన్ టు యాక్టింగ్. ఇట్స్ అ బ్యూటిఫుల్ ప్రొఫెషన్. You are living somebody else's, it's like a living a dream, because మనం ఎంత పని చేసినా కానీ మనంగానే ఉంటాము. సినిమా ఓన్లీ ఈస్ ద ఓన్లీ మీడియం వేర్ యూ కెన్ లివ్ సంబడి ఎల్సెస్ లైఫ్ ఫర్ దట్ పర్టికులర్ టైమ్ వెన్ వీఆర్ యాక్టింగ్. ఆ పోర్షన్ మనం చేసినంతసేపు మేబీ ఒక 1 month ట్రావెల్ అవ్వచ్చు, ఒక 2 months ట్రావెల్ అవ్వచ్చు, బట్ యూఆర్ లివింగ్ యాజ్ అన్ అదర్ క్యారెక్టర్. సో డెఫినెట్లీ ఇట్ ఈస్ సంథింగ్ వెరీ గుడ్ టెక్నికలీ, చాలా it's a very good thing to work as in. Kani, again, as I said, you should know what you are good at. And empowerment in South, yeah, comparatively, yeah, it is little lesser. కానీ మనము మెట్రోపాలిటన్ మట్టికి చూడకోకుండా విలేజ్ సైడ్ అంతా చూస్తే ఇంకా నార్త్ లో ఇంకా చాలా వెనకబడే ఉన్నారు. మనకి ఇంకా చదువు చాలా ఎక్కువగా ఉంది. వి పీపుల్ ఆర్ మోర్ ఎడ్యుకేటెడ్ ఇన్ టర్మ్స్ ఆఫ్ ఇంటీరియర్ విలేజెస్ అంతా చూస్తే కంపేర్ టు నార్త్. ఓన్లీ మనం ఈ బాంబే ఢిల్లీని మైండ్ లో పెట్టుకుని మనం మాట్లాడామంటే దే ఆర్ వే అహెడ్. వాళ్ళ లైఫ్ స్టైల్ చాలా ఇదిగా ఉంది. అసలు దేర్ ఈస్ నో డిఫరెన్స్ బిట్వీన్ మ్యాన్ అండ్ అ ఉమెన్ ఇన్ లాట్ ఆఫ్ ప్లేసెస్. కానీ అగైన్ మళ్ళీ ఆ రేషియో వైజ్, ఎడ్యుకేషన్ వైజ్ వచ్చినప్పుడు వీఆర్ ఇన్ మచ్ బెటర్ పొజిషన్. ఏ ప్లేస్ అయినా ఏదైనా కానీ ఇట్స్ టూ డిఫరెంట్ ఇండివిజువల్స్, అ మ్యాన్ అండ్ అ ఉమెన్, అంతే. దెర్ ఈస్ నో మచ్ ఆఫ్ డిఫరెన్స్. ఇంకా వేరే ఏ డిఫరెన్స్ లేదు. వాట్ దే కెన్ డూ వీ కెన్ డూ, వాట్ వీ కెన్ డూ దే కెన్ డూ, పీరియడ్. ఇట్స్ ఆల్ అబౌట్ మన కెపాసిటీ, వాట్ వీఆర్ గుడ్ ఎట్. ఇందులో కంపారిజన్ చేసుకోవడం మానేసి మన పని మనం కరెక్ట్ గా చేసుకుంటున్నామా అనేది ప్రతి ఒక్కరు, ఇందులో ఆడోళ్ళు ఇంట్లో కూర్చోవాలి, మగాళ్ళు పనికి వెళ్ళాలి అనే మెంటాలిటీ వదిలేసి, అంత చదువు చదివిచ్చేది ఇప్పుడు నా కూతుర్ని చదివిస్తున్నాను, నా కొడుకుని చదివిస్తున్నాను, దట్ డజంట్ మీన్ ఐఎమ్ గెటింగ్ మై డాటర్ రెడీ ఫర్ అ మ్యారేజ్. నో, I want her to have a good career, self-dependent. She needs to be independent woman first and then look for a partner if she is interested. So that's how it goes. అంతేకాని ఓకే మగపిల్లోడు కాబట్టి ఇలాగా, ఐ థింక్ దట్ షుడ్ నాట్ బి ఆ బయస్డ్ ఫీలింగ్. ఐ థింక్ యాజ్ పేరెంట్స్ వీ షుడ్ గివ్ అప్. బికాస్ మీరు చాలా మంది లేడీస్ ని చూసారంటే కొన్ని ఫ్యామిలీస్ లో వాళ్ళు దే వుడ్ హ్యావ్ డన్ హైయెస్ట్ ఆఫ్ ఎడ్యుకేషన్స్, కానీ వాళ్ళు ఏం చేయట్లేదు, జస్ట్ హౌస్ వైఫ్స్. దే ఆర్ జస్ట్ బీయింగ్ ఏమి చేయరు. అలాగని ఏమి చెయ్యట్లేదు అని నేను అనట్లేదు. ఐ ఫీల్ వాట్ ఎల్స్ అంటే జస్ట్ ఇంకా హస్బెండ్ ఖర్చు పెడుతున్నారు, మనం ఖర్చు పెట్టడం, అలా కాకుండా దే షుడ్ బి సంథింగ్ ఎల్స్. నాట్ ఎవ్రీ వన్ ఈజ్ అగైన్ హ్యావింగ్ ద సేమ్ మెంటాలిటీ, బట్ ఐ థింక్ యూ షుడ్ కమ్ అవుట్ ఆఫ్ దట్ cocoon and start thinking of doing better things in life.
Exactly. What is the purpose of this life? It's not just being in Yeah. a locked house. So purpose. పుట్టినందుకు ఒక అర్థం పర్పస్ ఇట్స్ ఒకటి. నాట్ అన్ పెళ్లి చేసుకుని చదివామా అయిపోయింది, పెళ్ళైందా అయిపోయింది, పిల్లల్ని కన్నామా అయిపోయింది, వాళ్ళని పెంచామా అయిపోయింది, వాళ్ళ పిల్లల్ని పెంచామా అయిపోయింది, మనం చచ్చిపోతాం ఒక రోజు. అండ్ దిస్ ఇస్ ఐ థింక్ దట్ ఈస్ నాట్ వీఆర్ మెంట్ ఫర్. Oh, absolutely true. Absolutely. You know, మీ మాటలన్నీ ఇందాక నుంచి వింటుంటే all I could understand it is this is all by experience only. You know, when you started, మీకు అసలు back support లేదు. There's not even a single person who's behind you. You're all you made by yourself. What Pragati Garu is అంటే Pragati Garu, I am who I made myself. You could answer. Of course. So అసలు యూనో బిగినింగ్ ఆఫ్ ద కెరియర్ లో మరి యూనో 23-22 టైంలోనే మీరు హీరోయిన్స్ కి మామ్ గా చేసేసారు. ఐ నో ఐ హర్డ్ దట్ వాస్ సచ్ పెయిన్ఫుల్ థింగ్ ఫర్ యూ. బట్ అసలు మై క్వశ్చన్ ఈజ్ అసలు బ్రెయిన్ ని ఎలాగ మీరు ట్రైన్ చేయగలిగారు టు గో అండ్ యాక్ట్ దేర్ యాజ్ ఎ మదర్ అండ్ దాట్ టు హూమ్ యూనో ఫస్ట్ యాక్ట్ చేయడమే మీరు యూనో మీ తెలిసిన నువ్వు లేక నేను లేను, ఆర్తి అగర్వాల్. ఆర్తి అగర్వాల్. హౌ డిడ్ యూ లైక్ మిమ్మల్ని మీరు ఎలా ట్రైన్ చేసుకున్నారు? దట్స్ వాట్ మై క్వశ్చన్ ఇస్. See, again, you have no choice. Not everyone is blessed with the support. I was in a very financially not in a good position. I had to do work. అప్పుడు టెలివిజన్ లో నేను చాలా ఐ వాజ్ డూయింగ్ ఆల్ లీడ్ రోల్స్, కొంచెము బాగా మంచి పొజిషన్ లోనే ఉన్నాను. బట్ అగైన్ వెన్ ఐ గెట్ అ కాల్ ఫ్రమ్ ఇలా సురేష్ ప్రొడక్షన్స్ నుంచి కాల్ వచ్చింది, ఇలా ఆర్తి అగర్వాల్ కి మదర్ అంట. అప్పుడు నేను చెన్నైలో ఉండేదాన్ని, నాకు అంత నాలెడ్జ్ అబౌట్ తెలుగు సినిమా లేదు, తెలుగు సినిమా గురించి అంత నాలెడ్జ్ లేదు. బికాజ్ నేను 10th చదివేటప్పుడే మేము చెన్నై షిఫ్ట్ అయిపోయాము. సో మోర్ అబౌట్ తమిళ్, నేను ఇంట్రడ్యూస్ అయింది తమిళ్లో హీరోయిన్ గా ఇంట్రడ్యూస్ అయ్యాను నాకు. సో మోర్ అబౌట్ తమిళ్ సినిమా ఓన్లీ ఐ నో, నాట్ అబౌట్ తెలుగు సినిమా ఎట్ దట్ పాయింట్ ఆఫ్ టైం. సో శ్రీవిద్య అమ్మగారు వచ్చి షీ ప్లేడ్ మై మదర్ ఇన్ దట్ వన్ పర్టికులర్ సీరియల్. అది చేసేటప్పుడు ఆవిడ ఎదురుగుండా ఉన్నారు, నాకు ఈ కాల్ వచ్చింది, ఇలా మదర్ క్యారెక్టరు చెయ్యాలి అని. ఐఎమ్ లైక్ ఓకే అండి, నేను తర్వాత చేస్తాను. నాకు బాగా కోపం వచ్చేసింది, ఏంటి నాకు మదర్ క్యారెక్టర్ అంటున్నారు. అండ్ నేను అది పోలీస్ క్యారెక్టర్ చేస్తున్నాను, అందులో అక్క చెల్లెల్లో ఒక సీరియల్ చేస్తున్నాను, అందులో ఐఎమ్ ప్లేయింగ్ ద ఎల్డెస్ట్ అక్క క్యారెక్టర్ నేను చేస్తున్నాను, ఐఎమ్ ప్లేయింగ్ అ పోలీస్. ఇది మనకి ఆల్రెడీ మెంటల్ గా ఏంటంటే ఐఎమ్ ద హీరో ఆఫ్ దిస్ సీరియల్, గైస్ ఈవెన్ రియలైజ్ యూనో అక్కడ అదే I'm like, I'm the hero of this serial. What is this? Allah, I was like that at that point of time. And then Srividya Amma was like, ఏంటంట అంటే ఇలాగంట అమ్మ క్యారెక్టర్ అంటే, ఏ సురేష్ ప్రొడక్షన్స్? అవునమ్మా, చెయ్యి ఒప్పుకోనండి. అమ్మా ఏంటమ్మా మీరు, అది అక్క వదిన అయితే పర్వాలేదు, అమ్మ క్యారెక్టర్ అంటున్నారు, ఇప్పుడేం నీకు హీరోయిన్ చేయాలని ఉందా? అలా కాదు, అప్పటికి ఐ హ్యాడ్ మై బేబీ. ఐ వాజ్ మ్యారీడ్ బై 19, by 20 I had my son. So and I had put on a little weight and all that. I was not that well maintained person as in physically. So I was she told అలా కాదు, ఏదో అక్క వదిన అయితే ఓకే అమ్మా, హీరోయిన్ కాదు, మరి అమ్మ క్యారెక్టర్ అడుగుతున్నారు అని అంటే, దెన్ షీ టోల్డ్ మీ వన్ థింగ్, ఒకటమ్మా రెండే ఉన్నాయి కేటగిరీస్, ఒకటి హీరోయిన్, లేదు క్యారెక్టర్ ఆర్టిస్ట్. క్యారెక్టర్ ఆర్టిస్ట్ క్యాన్ బి అక్క వదిన అమ్మ, ఇంకా కామెడీ, ఇందులో నెగటివ్ పాజిటివ్ ఎవ్రీథింగ్ ఈజ్ అ క్యారెక్టర్ యాక్టర్స్. అండ్ యు ఆర్ అ వెరీ గుడ్ యాక్ట్రెస్, జస్ట్ గో అబౌట్ అండ్ టేక్, దట్స్ అ వెరీ గుడ్ ఓపెనింగ్ ఫర్ యూ. చాలా మంచి, సురేష్ ప్రొడక్షన్స్ చాలా పెద్ద ప్రొడక్షన్ హౌస్, నీకు సినిమా ఆడినా ఆడకపోయినా నీకైతే ఖచ్చితంగా పేరు వస్తుంది, హీరో హీరోయిన్ మదర్ అనేది డెఫినెట్ గా పేరు వస్తుంది, నువ్వు చెయ్యి అని అన్నా. సరే తప్పించుకున్నా, చెప్తాలేమ్మా అంటే, లేదు నా ముందు ఇప్పుడు ఫోన్ చేసి చేస్తానని చెప్పు షీసెడ్. సరే అని చెప్పేసి ఇంకా ఆవిడ కోసం ఆ రోజు హాఫ్ హార్టెడ్ గా ఆ సినిమా ఒప్పుకున్నాను నేను. టుడే ఐఎమ్ హియర్ బికాస్ ఆఫ్ హర్. అదర్వైజ్ నేను అప్పుడు ఈగోకి వెళ్ళుండుంటే ఐ ప్రాబబ్లీ వుడ్ హావ్ బీన్, ఇప్పటికీ నేనేదో ఒక 4-5 సినిమాలు 4-5 సీరియల్ కంటిన్యూస్ గా ఒక 5-6 సంవత్సరాలు చేసి రిటైర్ అయిపోయేదాన్ని. ఐ వుడ్ హావ్ బీన్ ద ఫ్రస్ట్రేషన్ లో ఇంకా లావ్ అయిపోయి
No, probably. No, no, no. I don't know. I would have been a different person then. I don't know what, but I'm not assuming, but I don't know. I wouldn't be what I am today. Absolutely, absolutely. But we're happy for you choose it. But such Yeah. nice, beautiful Amma we got. Arre, thank you. So, ఇక్కడ నెప్టిజం గురించి చాలా మంది క్వశ్చన్స్ అడుగుతున్నారు. ఐ డోంట్ నో వై టుడే పర్టికులర్లీ. సో ఈవెన్ వరుణ్ అడుగుతున్నారు, ప్రగతి గారు సంథింగ్ అబౌట్ నెప్టిజం అండి అని. సో లాట్ ఆఫ్ పీపుల్, వాట్ ఈస్ యువర్ ఒపీనియన్ ఆన్ ఇట్, అండ్ ఎంత వరకు ఇంపాక్ట్ ట్రూ అంటారు మీరు, మీ ఒపీనియన్ ఆన్ ఇట్? నెపోటిజం డెఫినెట్ గా, దేర్ ఆర్ టూ వర్షన్స్ మా ఇందులో. ఒకటి, ఇప్పుడు ఒక యాక్టర్ గాను, ఒక సక్సెస్ఫుల్ యాక్టర్ గాను, ఒక ప్రొడ్యూసర్ గాను, ఒక డైరెక్టర్ గాను ఉన్నప్పుడు వాళ్ళ పిల్లలు అందులో యాక్ట్ చేయాలి, లేకపోతే వాళ్ళు అదే ప్రొఫెషన్ కి రావాలి అనుకోవడం, దర్ ఇస్ నథింగ్ హార్మ్ ఇన్ ఇట్. ఇప్పుడు మనం ఉన్న దాని మీద మన పిల్లలు బాగుండాలి అనుకోవడం, ఇట్ ఈస్ పాసిబుల్ ఎనీ విచ్ వే. ఇది వచ్చి ఇప్పుడు డాక్టర్ కొడుకు డాక్టర్ అవ్వడం తప్పు కాదు, ఒక టీచర్ కొడుకు టీచర్ అవ్వడం తప్పు కాదు, ఒక యాక్టర్ కొడుకు యాక్టర్ అవ్వడం. వెన్ వీ బిలాంగ్ టు సినిమా ఇండస్ట్రీ, ఇఫ్ వీఆర్ ఫీలింగ్ సేఫ్ టు లాంచ్ అవర్ చిల్డ్రన్, దిస్ నథింగ్ రాంగ్. దట్స్ ఫస్ట్ పాయింట్, కీపింగ్ ఇట్ అసైడ్. దిస్ నథింగ్ రాంగ్ ఇన్ డూయింగ్ దట్. సెకండ్లీ, వచ్చిన అందరూ క్లిక్ అవ్వరు. ఓకే, ఇట్ ఈస్ అగైన్ గోయింగ్ దేర్ అండ్ ప్రూవింగ్ యువర్ సెల్ఫ్. సో నాట్ ఆల్ ద చిల్డ్రన్ ఫ్రమ్ సినిమా నుంచి వచ్చిన అందరూ హిట్ అయ్యారు అనడానికి లేదు. కాకపోతే పాసిబిలిటీస్ ఏంటంటే, ఎంట్రీ టికెట్ విల్ బి ఈజీ ఫర్ దెమ్. యాజ్ ఇన్, మనము నడుచుకుంటూ వెళ్తే వాళ్ళు కారులో వచ్చేయచ్చు. దానికి మనం వచ్చి వాళ్ళు ఎలా కారులో వెళ్ళారు మనం అనడానికి లేదు. మనకున్న సందర్భంలో మనం నడుచుకునే వెళ్ళాలనంటే వెళ్ళాలి. వెన్ యూ రియలీ వాంట్ దట్, యూ విల్ రీచ్ దర్. యూ విల్ డెఫినెట్లీ రీచ్ దర్. వాళ్ళు మనల్ని ఏం తొక్కట్లేదు, వాళ్ళు వెళ్ళిపోయారు ఆల్రెడీ కార్లో. యూ గో లిటిల్ స్లో, బట్ యూ విల్ డెఫినెట్లీ రీచ్ దర్. యూ బీ పర్టికులర్. ఇప్పుడు వాళ్ళు వెళ్ళారు వీళ్ళు వెళ్ళారు అని అంటే, ఇప్పుడు అందరూ మనము సోనియా గాంధీ పిల్లలు అయిపోము, చంద్రబాబు నాయుడు పిల్లలు అయిపోము, కేసీఆర్ కేటీఆర్ పిల్లలు అయిపోము కదా. Just because it is a little easier, just being there, privileged to be there, particular father ki mother ki puttadam, all privileged. So we cannot, it is like, we cannot feel jealous of it, or we cannot judge that, or we cannot humiliate them for that. It's not their mistake. వాళ్ళు రావడానికి ఎంట్రీ ఈజ్ ఈజియర్ అంతే. సో దాన్ని మనం జడ్జ్ చేయకూడదు. యూ రియలీ వాంట్, యూ విల్ డెఫినెట్లీ గో. Get it. So I don't really want to argue on this point, because I agree on to it. కానీ ఇక్కడ సునీల్ 9 క్వశ్చన్ అడిగారు, సక్సెస్ వచ్చే వరకు ప్రాజెక్ట్స్ చేస్తూ ఉన్నారు నెప్టిజం లో, లైక్ టు advantage who's being a producer or a director, fathers are making their kids do, అంటే వాళ్ళకి సక్సెస్ వచ్చేంత వరకు చేయిస్తున్నారు అని అంటున్నారు. సో వాట్ డు యు సే ఆన్ దట్ కాల్? అదే డిపెండింగ్ ఆన్ దేర్ కెపాసిటీ అగైన్. వాళ్ళు తీయగలుగుతున్నారు, చేస్తున్నారు. వాళ్ళకి నంబర్ ఆఫ్ ఆపర్చునిటీ. అదే నేను చెప్తుంది ఏంటంటే, దెర్ ఇస్ నో పాయింట్ సిట్టింగ్ అండ్ జడ్జింగ్. ఇప్పుడు నేను లాక్డౌన్ అయినా కానీ నేను కూర్చుని నా ఇంట్లో తినగలుగుతున్నాను. 3-4 months నాకు జాబ్ లేదు, అయినా నేను తినగలుగుతున్నాను. ఇప్పుడు చాలా మంది బయట తినట్లేదు. సో హౌ కెన్ దే కమ్ అండ్ బ్లేమ్ మీ, హౌ ఆర్ యూ ఈటింగ్ అండ్ ఐఎమ్ నాట్ ఈటింగ్ అని అంటే, ఇంకా నాకు సమాధానం లేదు. అందులో నాకు సమాధానం లేదు. ఐ కెనాట్ డూ ఎనీథింగ్ అబౌట్ ఇట్. వాట్ ఐ హ్యావ్ కమ్, నేను ఇంత దూరం నా కష్టంతో వచ్చాను. నేను నాకు ఉన్న సేవింగ్స్, లేకపోతే నేను అప్పు తెచ్చుకునో, నేను నగలు పెట్టుకునో, ఏదో ఒకటి చేసుకుని నేను తింటున్నాను ఇప్పుడు. ఏదో ఒకటి చేసుకుని ఐఎమ్ రన్నింగ్ మై ఫ్యామిలీ, ఐఎమ్ మేకింగ్ ష్యూర్ మై ఫ్యామిలీ is still under comfort in spite of not working for 4 months. But if somebody out there whom I don't even know is not eating, how am I answerable for that? Correct. How am I answerable for that? అది ఆ కంపారిజన్స్ వద్దు అనేది. దట్ దే ఆర్ ప్రివిలేజ్డ్ అంతే. ఇంకా ఇట్ ఈస్ దేర్, ఇఫ్ దే కెన్ డూ, దే వాంట్. ఎవరైనా కానీ వాళ్ళ పిల్లలు సెటిల్ అయ్యేదాకా చేయాలనుకోవడంలో తప్పలేదు. అది ఇప్పుడు ఆ నెప్టిజం గురించి క్వశ్చన్ అడుగుతున్న పర్సన్ ఆ పాయింట్ లో ఉన్న, నా కొడుకు కూతురు బాగుపడాలని అనుకుంటారు, కానీ నేను వాళ్ళ నాన్న ఆపర్చునిటీ ఇచ్చి ఆ అబ్బాయికి ఇంట్రెస్ట్ ఉంటే చేయడా?
Definitely. చేస్తాడు కదా. Same thing. Then how can we blame them just because they are privileged, just because they are in that position? It's easy to judge. We don't know about no, మనం జస్ట్ అదే చెప్తున్నాను, అందరూ వాళ్ళ వాళ్ళ పిల్లలు అయిపోతే అది కుదరదు. వాళ్ళ పిల్లలు అవ్వడం వాళ్ళ ప్రివిలేజ్, అది అది వచ్చే శాపం కాదు. అది వాళ్ళు దే బ్లెస్డ్. ఫీల్ నైస్ అబౌట్ ఇట్ అండ్ యూ డూ యువర్ హార్డ్ వర్క్. నువ్వు చేయాల్సిన హార్డ్ వర్క్ నువ్వు చేసి, నువ్వు వెళ్ళాల్సిన దారిలో నువ్వు వెళ్ళు. వాట్ నీకు మంచి అనేది నువ్వు చేయి, నీకు ఖచ్చితంగా రిజల్ట్ వస్తుంది. కొంచెం డిలే అవుతుంది. నడుచుకుంటూ వెళ్ళడానికి, తిరుపతి మెట్లు ఎక్కెళ్ళడానికి, తిరుపతికి పైకి కార్లో వెళ్ళడానికి డిఫరెన్స్ ఉంది. కానీ రిజల్ట్ నడుచుకుంటూ వెళ్ళినప్పుడు నీకు ఇంకా ఇంకా నువ్వు ఇంకా మనస్ఫూర్తిగా నేను కష్టపడి వచ్చాను అనేది ఇంకా తృప్తిగా నువ్వు దేవుణ్ణి చూడగలుగుతావు. ఇంకా యూ విల్ బి మోర్ ప్రౌడ్ ఆఫ్ యువర్ సెల్ఫ్ బికాస్ యూ వెంట్ దేర్ ఇన్ అ వెరీ హార్డ్ వే. Yes, so I love get the kick of it. Absolutely true. Absolutely true. So just accept that fact and stop complaining. Probably at the end of the day, stop complaining about it and ఏదైనా కానీ మనకి ఇప్పుడు ఇదే సిచ్యువేషన్ అన్నప్పుడు ఆ సిచ్యువేషన్ లో ఒక సంతోషం ఎత్తుకోవాలి, కానీ ఇంకొకరి సిచ్యువేషన్ మనకి ఎందుకు లేదు అనుకోవడం is foolishness. Is foolishness. True. Absolutely true. Got it. Such clear గా చెప్పారు. Like, and especially తిరుపతి కంపారిజన్ తోటి నాకు like yes. Coming to that another question, another point. See, as far as ప్రగతి గారు సెట్ లో ఎలా ఉంటారు అని కొంచెం అలా తెలుసుకున్నాను ట్రై చేసి. షీస్ సో క్వైట్. అంటే వచ్చామా పంచుకున్నామా వెళ్ళిపోయిందా, నాది అయిపోయిందంటే ఆవిడ అవుట్ అక్కడ నుంచి. సో షీస్ క్వైట్ అని విన్నాను. కానీ ఒక్కసారి ప్రగతి గారు ఇన్స్టాగ్రామ్ ఓపెన్ చేస్తే ఇంత అల్లరి పిల్ల అనేటట్టుగా కూడా అనిపించారు. సో నాటి పిల్లల్ని పిల్లల్ని భుజాన్ని వేసుకుని ఎత్తేసుకున్నారు, అంత పెద్ద పెద్ద పిల్లల్ని కూడా. యు సచ్ నాటీ కిడ్ అనాలి అనిపిస్తుంటది. ఈ ట్రాన్స్ఫర్మేషన్ అసలు వాట్ ఈస్ ద డిఫరెన్స్? See, for me, my life is like a house. What I have to do in a hall, what I have to do in a puja room, what I have to do in a bathroom or a bedroom or a kitchen, like that my life is organized. When I'm at work, I am a matured woman going for a work who's playing a mother role, who needs to behave myself, because I always see one thing. నాకు సంబంధించిన నా పిల్లలు కానీ నా ఫ్రెండ్స్ కానీ ఎవరైనా దూరం నుంచి దూరం నుంచి, ఇప్పుడు నేను షూటింగ్ లో ఉన్నాను, నేను చేసే బిహేవియర్ ఎక్కడైనా దూరం నుంచి చూస్తున్నారంటే దే షుడ్ నాట్ ఫీల్ ఎంబారెస్డ్ అబౌట్ మీ. They should feel proud about how I conduct myself. I'm very particular about that. My public appearance, my work wise ka kaani nen public appearance ka nen ellinappudu I make sure that I command respect, not demand, because by demanding you don't get, you command. That you have to earn. I always try to earn respect when I go out, because I don't want my children to, by the end of the day, again, what are we working so hard for? Because you want people around you to feel proud of you and feel the presence should be, people whoever are associated with you should be proud of being associated with you. చూడండి, ఆవిడ పరిచయం అని అంటే తెలియని వాళ్ళు కూడా నాకు బాగా పరిచయం అని నేను ఎందుకంటారు? they really like you. If they don't like you, if they are embarrassed about you, they will be like, పరిచయం ఉంది కానీ అంత బాగా తెలీదు, కొంచెం పరిచయం ఉంది అని అంటారు. సో you need to be ఇది like people should love to be associated with you. Adi I'm very particular about. That is again coming to my professional front. Again coming to my personal life, I don't want my children అన్ని మంచి చేయాలి, కానీ జీవితం ఒకటి సంతోషంగా ఉండడాన్ని నేర్చుకోవాలి. You should be able to enjoy every moment what you are doing, even smallest of the thing. కూర్చొని టీవీ చూడడం కూడా it shouldn't be like చాలా కూర్చుని అలా సీరియస్ గా కాదు. No, I keep ragging them, I keep irritating them, I keep nagging them, ఏదో ఒకటి చేస్తూనే ఉంటాను. సో ఇట్స్ లైక్ జనరలీ నేను లేను ఒక హాఫ్ అన్ అవర్, నేను when I'm going out for work, they'll miss me so much. When is this woman going to come back? So you should be missed. So that is something I always, at home with my friends at home I'm a different person, because you need not be what I am outside. I am a different person when it comes to my personal space. కొంచెం ఈజీగా ఉంటాం కదా,
హాల్లో కూర్చునేటప్పుడు ఎవరైనా గెస్ట్ వస్తే చాలా ప్రొఫెషనల్ గా కూర్చుంటాం, వాళ్ళు అలా వెళ్ళగానే లోపలికి వెళ్ళి ఇలా కూర్చుంటాం. సో there's everybody has it. I feel that needs to be there when at work. I'm a different person. I'm a very professional person. I am a time కానీ అండర్స్టాండింగ్ ద క్యారెక్టర్ కానీ నాకు అంటే నా పని నాకు మళ్ళీ మళ్ళీ చెప్పించుకోవడం ఇష్టం. నాకు 8 విత్ మేకప్ అన్నారు, 9 విత్ మేకప్ అన్నారు అంటే నేను ఆన్ డాట్ 15 minutes అక్కడ ఉంటాను. 15 minutes ముందే అక్కడ వెళ్ళిపోతాను. బికాజ్ నాకు ఎవరైనా ఈ టైంకి చెప్పి నేను రాలేదు అన్నారంటే నా పని నాకు తెలీదా. సో ఐ డోంట్ లైక్ ఎవరి దగ్గర మాట పడాలంటే ఐ కెనాట్ టేక్ వాట్ ఎవర్, నో మ్యాటర్ వాట్, I am there on time. I don't like somebody complaining about my work, and I don't try to look young because I'm playing mother characters. What name personal ga ela untanu is a different thing. But again, on screen వచ్చేటప్పుడు I should not try because they're not paying me for looking good or looking beautiful. They're paying me to convince audience to be a mother. Yes. So అంతవరకే నేను what I am paid for, what my character requires, what as an actor my requirement is for them, I just do my job and get out of that place. Awesome. I get it. Wow. Now, like I have one, ante time అయిపోతుంది అబ్బా, but I have one personal question I really want yeah, మీతో మాట్లాడిన తర్వాత I really want to open up and ask about my situation. I have this confusion in my career and my life is, ఇప్పుడు మీరు అన్నట్టుగా I used to be that serious గా stubborn గా ఉంటే, అంటే stubborn in the sense వెళ్ళామా పని చూసుకున్నాం వచ్చాం, ఇంకా వేరే ఎంటర్టైన్మెంట్స్ లేదు, పలకరించేసి వాళ్ళతో ముచ్చట్లు పెట్టి సోచ్ అలా ఉన్నప్పుడేమో started judging me, అబ్బాయి నువ్వు చాలా సీరియస్ గా ఉంటుంది, ఏమైనా హ్యాండిల్ చేయడం కష్టం, let's just not call her ane, let's just not take her the call అనేది ఒక టాపిక్ వినేదాన్ని. తర్వాత when I started getting ease with everybody, హలో అన్న ఎట్లున్నారు, అన్న కెమెరా అన్న బాగున్నావా, నువ్వు ఎట్లున్నావు, తిన్నావా, అది ఇది అని అంటే వెళ్ళిన తర్వాత గోలగాలు చేసి వస్తేనేమో people started taking me as an advantage. distract అవుతున్నాను కాకపోయినా not you, people getting distracted. Yes. Exactly. Taking it in another sense. And I got stuck in my life at so many times. How am I supposed to be? Ila unna wrong, correct. See, one thing. Wrong unna wrong. Yela. Ledo. See, that is because first of all we should give up the idea of convincing people. ఏమంటే కొంతమందికి నేను సీరియస్ గా ఉండి నా పని నేను చేసుకుని వెళ్తేనే నచ్చుతుంది, కొంతమందికి అబ్బో ఎంత పొగరో తెలుసా అది ఉంటుంది. సో నేను వీళ్ళని ఆలోచించిన సో వాట్ మేక్స్ మీ హ్యాపీ, హౌ ఐ వాంట్ టు బిహేవ్. ఇఫ్ ఐ మేక్ ఫ్రెండ్స్ ఇన్ ద సెట్, ఆ పాయింట్ లో నేను ఎవరితోటన్నా నాకు మాట్లాడాలనిపిస్తే మాట్లాడతాను, లేదు అంటే లేదు. I don't force myself to get into their so-called behaviors. No, I do what is good for me, what I am happy with, whether I am comfortable or not. I take my skin. My point is only నేను వెళ్ళి కెమెరా ముందు చేసేదే end of the day talks. ఎంత పొగరు అన్నా ఏదైనా కానీ నా పని బాగుంది అంటే నేను కావాలి. Correct. I should be there. So I only make sure that I am in the race always. I always upgrade myself in terms of technically, in terms of looks, in terms of my skills. ఏదైనా నన్ను నేను అప్గ్రేడ్ చేసుకోవడానికి చూస్తాను, కానీ వీళ్ళని వాళ్ళని కన్విన్స్ చేయడానికి ఎప్పుడైతే మనం డైవర్ట్ అవుతామో వీఆర్ నాట్ ఫోకసింగ్ ఆన్ అవర్ వర్క్. సో వీ షుడ్ ఓన్లీ ఫోకస్ అట్ అవర్ వర్క్. మనం ఇంకా నిన్నటి మీద ఈ రోజు బెటర్ గా ఏం చేసాము, ఈ రోజు కన్నా రేపు ఏం చేయగలము, దిస్ ఇస్ హౌ వీ నీడ్ టు ఇంప్రూవ్ అవర్ సెల్ఫ్ అండ్ గో. మన పని బాగుంది అంటే నో వన్ హ్యాస్ అ చాయిస్, దే నీడ్ అస్, దే విల్ కాల్ అస్. True. Get it. I got it. Okay. But seriously, so glad to know that answer from you. And yeah, moving on, time అయిపోచేస్తున్నాం. I'm counting on ఎంతో మంది మీకు చాలా హాయిలు చెప్తున్నారు. I'm sorry I'm not able to read their names. Hello everyone. I don't know, I don't see. I'm just seeing now. Yeah. Okay, yeah, please go on. Neelima, Pavani, Shri Maha, Yadgiri,
Shri, Niharika, Sushi, Charan, Shrinu Jalsa, Mohan, Bigula, Bujji, Sanjeev, Sanju, Durga, Cherry. So అందరికి sweet of హాయ్. నిహారిక, సౌమ్య, super, super. Okay. Going క్లాసిక్ on. తమిళ్, ఓకే ఓకే, కవిత, ఉమేష్, రెడ్డి, Ah, ఆల్. I'm a beautifully super. celebrated. And yeah, మీకు గుడ్ డే బిస్కెట్స్ అంటే బాగా ఇష్టం అని విన్నాము. అప్పుడు చిన్నప్పుడు, నాట్ నౌ, ఐ డోంట్ ఈట్ బిస్కెట్స్ ఎనీమోర్. ఐ యూస్ టు ఈట్ వెన్ ఐ వాజ్ లైక్ మై ఫస్ట్ కాలేజ్ లో ఉన్నప్పుడు, స్కూల్లో అండ్ ఆల్, ఐ యూస్ టు లవ్. అప్పుడు దట్ వాజ్ సో ఇన్. ఆ బటర్ బిస్కెట్స్ వేర్ సో ఇన్. అప్పుడు ఐ యూస్ టు లైక్ అ లాట్. That's now not. I'm very conscious about my food and all. ఇప్పటికే బాగా తింటాను. నన్ను చూస్తే nobody will, ఇప్పుడు నన్ను నేరుగా చూస్తే you will never think I work out so much, because I look very healthy. I'm not that thin person at all. I've always been on a plump side, but just that I am healthy. I'm a very healthy looking person, but I'm not a thin person as in. I'm not a fat person either. I'm a well maintained, toned person. Yeah, I'm a healthy looking person. Yeah, I agree with it totally. And I really also wanted to know, మీకు different characters cheyalani, challenging characters cheyalani, you had this wish because your journey, life is all about into acting and all. So ప్రగతి గారు ఎటువంటి క్యారెక్టర్ చేయాలని వెయిట్ చేస్తున్నారు? ఇస్ దేర్ ఎనీ లైన్ ఆర్ సంథింగ్? Yeah, I want to do lot of characters. Nenu luckyga I have been one character, very fortunate character actors in Telugu, from a female where I have done comedy, I have done serious roles, I have done educated, uneducated, villain, I have done sensuous roles. There's nothing I have not done so far. ఇంకా ఐఎమ్ లుకింగ్ ఫర్దర్, ఇంకా చాలా చేయాలి నాకు. ఐ వాంట్ టు డూ వెరీ ఓల్డ్ 80-90 old woman. I want to do one police, ఒక కాప్ రోల్ లో. I want to do mentally challenged. I really want to do lot of characters. చాలా చేయాలి నేను. ఇది ఐ డోంట్ వాంట్ టు లిమిట్ మై సెల్ఫ్. నేను చెయ్యలేను అన్నది కూడా ఛాలెంజింగ్ గా తీసుకునే, ఈవిడ సూట్ అవ్వదేమో అని అనుకున్నది కూడా నేను ఛాలెంజ్ గా తీసుకుని, ఐ వాంట్ టు మేక్ పీపుల్ అండర్స్టాండ్ ఐఎమ్ కేపబుల్ ఆఫ్ డూయింగ్. బికాస్ మళ్ళీ ఇట్ ఈస్ నాట్ బీయింగ్ ఓవర్ కాన్ఫిడెంట్. యూ షుడ్ బి, ఫస్ట్ ఆఫ్ ఆల్, యూ షుడ్ బి కాన్ఫిడెంట్ అబౌట్ యువర్ వర్క్. ఐఎమ్ వెరీ కాన్ఫిడెంట్ అబౌట్ మై వర్క్. ఐ కెన్ డూ ఎనీ కైండ్ ఆఫ్ క్యారెక్టర్, ఐ కెన్ డూ ఎనీ కైండ్ ఆఫ్ రోల్, బికాస్ I feel I'm born to be an actor, and I will do. Awesome. Continue to do. We are waiting for all that surprises. And ఇప్పుడు right now the Madhura Sridhar sir, Namaste, my favorite actor ani bouquet toti. Namaste Sridhar garu. I hope you liked the interview. He must be watching it there, like chustuna. Yeah. Okay. So ఇందాక ఏమైనా తప్పుగా చెప్పానా చెప్పేయండి ఇప్పుడే. I'll speak behalf of him. Nothing. So you're so amazingly, like super. అంటే నాకు ఫిల్టర్ చేసి నాకు మాట్లాడడం చేత కాదు. ఆలోచించుకుని ఇఫ్ యు సీ మీ ఐ యామ్ ఇన్స్టెంట్ టాకర్. Madhura Sridhar sir, yes, smile, big smile and namaste చెప్తున్నారు. Thank you. Okay, coming to the point, more than time చూసుకుంటాను. This is probably the first interview that I'm like, please don't time అవ్వద్దు. Like, ఇందాక నుంచి so many people were also been asking. ఇందాక నేను మీది ఒక close up past photo Instagram చూసినప్పుడు కూడా I noticed some tattoo over here. Please, yeah, I have tell us the story about that. That is a turtle. That's a turtle. I have 2 turtles at home. Chulbul Pandey, Lucky Singh ani rendu turtles. So you should know what kind of a mother I am with this. So I like them a lot. So nenu andukani adu veskunnanu. I have a tattoo of turtle. I love them a lot. What else tattoos you have? ఇంకేమున్నాయి tattoos? What else? Nothing. I have the crown there.
Yeah, you owned it. And of course, I think this everyone knows my sun Everybody knows. tattoo. Yeah, that's all. Yes. Oh, okay. So And that's of a course, little. this Bestie's tattoo. This is another tattoo I have. Bestie's tattoo. Wait, the Me meaning. and my friend. It's like me and Lata. We both are very like buddies anmata. So Okay. we are like the sun and the moon anmata. I'm the sun. She's the moon. Oh, you're always on Yeah, fire, it's the best boys. buddies. Yeah. So it's like the best buddies tattoo. That's all. That is really, really nice. చాలా బాగుంది. Best friend impressions కూడాను. Thank you. Right. So coming off projects, ఏమున్నాయి next? What else? I Suppose have 3 projects on the go. Okati most eligible bachelor, Akhil movie. Akhil and Pooja Hegde. And Ade Bommarillu Bhaskar Gati. Huh. And another one is Super Machi, Kalyan Dev. That is one film. And another one is C.T. Mar, Gopi Chand, Tamanna doing. These 3 films are currently under production. Wow. Okay. That's really good to know that. And you know, మీ ఇద్దరు ఒక daughter and son కదా. So what are they planning to? మీతో ఏమైనా డిస్కస్ చేశారా? అమ్మ, I want to become this, I want to become that అనేది. అలా ఇంకా not yet. My son just finished his hotel management. He still వాడు ఏంటంటే చదువుకోవాల్సి వస్తుంది అనేసి నా ఇది. నేను వాడికి ఇంజనీరింగ్ కి సత్యభామలో ఆల్రెడీ అంత ఫీ అంతా కూడా పే చేసి అంతా రెడీ చేసి పెడితే యు ఆర్ పుషింగ్ మీ ఇంటూ సంథింగ్ ఐఎమ్ నాట్ ప్యాషనేట్ అబౌట్. ఐ డోంట్ లైక్ దట్. ఐ వాంట్ గెట్ ఇన్ టు హోటల్ మేనేజ్. ఆ కోటు సూట్ చూసి వాడు మోసపోయాడు పాప. ఆఫ్టర్ గెట్టింగ్ దేర్ హీ అండర్స్టూడ్, అమ్మా దే ఆర్ మేకింగ్ మీ మోప్. అదే రాజా. So he just finished. Now we are to decide what to do next, probably, you know. And my daughter, of course, she's still young. She's just come to her 11th standard. So there's a long way to go for her. So they're my children. They'll take time. At least my daughter, I think, is she konja clarity. Ekkada na koduku konja time patta na koduku vaadu. He's sample of me. Chala confused child. Take his own sweet time to get into terms with life. బాగా అంటే మేము ఎలాగంటే పడితే గానీ మేము నేర్చుకోమన్నమాట. మాకు చెప్తే మాకు అర్థం కాదు, మాకు పడితేనే అర్థం అవుతుంది. I believe that's the true learning. That's the true learning. That's so strong that you won't repeat the mistake. Exactly. చెప్తుంటే ఆ నొప్పి ఏంటో మనకి తెలీదు. Though we repeat already చెప్తుంటాను. That is also there. Yeah. That also is there. I completely agree. That also is there. Professional ఉన్నా నేను ఆ లైన్ లో. సేమ్ థింగ్. అంటే మనకి ఏదో ఒక్కొక్కసారి ఏంటంటే దేర్ ఇస్ అ సేయింగ్, నో, కొన్నిసార్లు ఒక్కసారి 2 సార్లు చెప్తే అర్థం కాదు, నాకు 7-8 సార్లు చెప్తే కానీ కరెక్ట్ గా అర్థం కాదు అని వీఆర్ లైక్ దట్. అండ్ స్టిల్ కౌంటింగ్. ఆ 7 ఎప్పుడు అవ్విద్దో చూద్దాం. Toms ante. Okay, so indake annaru maatalo that you've been cooking a lot things and all ani. So Pragati gar cheti vanta tinali anante enti best curry? I do everything. Whatever I do really good. I mean, I am generally a very passionate person. In terms of whatever I do, I give my 100%. So it's not that ఏదో గొప్పకి అని కాదు. So ఏ చేసినా I do it really well. Okay, so we have exactly 1 minute left. We have exactly 1 minute to left to wind up this live. I just love you so much. I just, you know, I love you too. So మీ మాటల్లో ఇప్పటి వరకు మనతో లైవ్ జాయిన్ అయ్యారు పాప. మీ గురించి టాకింగ్ షార్ట్ ఇన్ 30 seconds we have. వాళ్ళ గురించి వాళ్ళకి ఒకసారి హాయ్ చెప్పండి. అందరికి ప్రేక్షకులందరికీ నమస్కారం. అందరూ ట్రై టు కొంచెం సేఫ్ గా ఉండడానికి, ఏమంటే బయటకు వెళ్లకుండా మనకి జరగదు కాబట్టి డెఫినెట్ గా ఇంట్లో కూర్చొని చెప్పి అలా కూర్చోండి అని కొంతమంది చెప్తారు. వెళ్లాల్సిన పనులు ఖచ్చితంగా వెళ్లాల్సిన వాళ్ళు కొంచెం ప్రికాషన్స్ అన్ని కరెక్ట్ గా తీసుకుని, జాగ్రత్తలన్నీ చూసుకుని, పిల్లల్ని పెద్దల్ని కొంచెం సేఫ్ గా చూసుకోండి.
అండ్ ఆల్వేస్ అందరము అది చేసేద్దాం ఇది చేసేద్దాం, ఎండ్ ఆఫ్ ద డే సంతోషంగా ఉందాము మీద ఎక్కువ ఫోకస్ పెట్టండి. దాని దట్ ఆఫ్ మనం సంపాదించేద్దాం, మనం అది చేసేద్దాం ఇది చేసేద్దాం అది చేసేద్దాం, సంతోషంగా ముందు ఏ రోజు ఆ రోజు హ్యాపీగా ఉండడానికి ట్రై చేయండి. Yes, 4 seconds to go. Thank you, Praviti garu. Take care.